ผมซื่อหมาน แต่บ่ได้หมานสมซื่อ เพราะตอนนี้พวกผมกำลังสิตาย มันเกิดอิหยังขึ้นกับชีวิตพวกผมวะ มันคือเป็นแนวนี้ มึงอย่าปากแข็ง มึงอย่าฮู้ดี แหลง มึงมานี่ดู เอิ้นผมติหัวหน้า เออ มึงมานี่ มึงยิงมัน ยิง แหลง มึงเคยยิงคนบ่แหลง สองบักนี้มันแสบ ปากมันแข็ง มันลวดลาย เอาสมองมันเลย บักจอด เฮาคนบ้านเดียวกันเด้ โตกับอ้ายก็เป็นไทพี่น้องกัน อย่าเฮ็ดอ้ายเด้อ อย่าเฮ็ดนะจอด อ้ายบ่ฮู้เรื่องเด้จอด อย่าเฮ็ดอ้าย พวกมึงมันแสบ แสบบ่ถืกที่ถืกเวลา อ้ายย้านแล้วจอด จอด จอด พวกอ้ายขอละ มึงก็คิดเห็นแต่เก่านะ แหลงอย่าเฮ็ด อย่าเฮ็ด เฮาคนบ้านเดียวกัน มึงลืมแล้วติว่าเขาจ้างเฮามาเฮ็ดหยัง เฮาเฮ็ดงานหยัง ยิงทำไม บักสมองแกบ เล็งใส่สมองมัน ให้ทะลุออกปาก ยิง แหลง อย่าเฮ็ด อย่าเฮ็ดอ้ายแหลง ยิง กูบอกให้ยิง ยิงมัน จอด แต่มันบ่บอก ยิงมัน เฮาคนบ้านเดียวกันเด้ กูบอกให้ยิง พ่อกับแม่มึงก็เป็นไทพี่น้องกับอ้ายเด้แหลง อย่าเฮ็ดอ้าย อย่า ขอนแก่น ปี 2019 ลำบากแฮงขนาดเรื่องเฮ็ดนาน่ะ เพิ่นบ่ปลูกกินก็บ่ปลูกดอก ราคาข้าวก็บ่ดี ขายเบิ่งแหน่กิโลละ 5 บาท ปุ๋ยสอบหนึ่งก็ 1,000 กว่าบาท เฮาเป็นชาวนาแล้ว เฮ็ดอย่างอื่นก็บ่ได้ จำเป็นต้องเฮ็ดนา เฮ็ดแล้วก็บ่มีราคา ก็อยากให้รัฐบาลเพิ่นซ่อยราคาข้าว คันเพิ่นซ่อยเหลือชาวไร่ชาวนาก็สิบ่สั่งรัฐบาลดอก ว่าก็อยากให้เพิ่นประกันแต่ราคาข้าวแหล้ว อยากให้มันมีราคาแหน่ มันบ่ได้กุ้มทุนเนาะ ยามใดประเทศชาติจั่งสิกลับคืนมาเป็นปกติ เฮ็ดคือจั่งชาวไร่ชาวนาบ่มีหัวจิตหัวใจ ก็ดูแลกันแหน่แหม ให้พออยู่ได้แหน่ ในยุคที่ข้าวบ่มีราคา ชาวนาบ่มีฮอดที่สิทำกิน มันเป็นเรื่องจริงที่ประเทศนี้ถูกกุมด้วยกระโปรงบักพร้าวเพียงใบเดียว ทุกคนถูกปิดหูปิดตาด้วยความรวยของคนมีเงิน ชีวิตมันสิมีประโยชน์อันใด ถ้าคนจนและบ่มีเงิน มันก็ส่ำหมาน้อยตัวหนึ่งเท่านั้นเอง ทุกๆครั้งที่ชาวนาปลูกข้าวแล้วจน ทุกคนอยากรวย อ้อยและน้ำตาลเท่านั้น ที่จะทำให้ชาวนาลืมตาอ้าปากได้ ผมเลยต้องทำสิ่งนี้ขึ้นมา เพื่อพี่น้องประชาชน โรงน้ำตาล น้ำฉี่กูเนี่ย บ้านกูกินข้าวเป็นหลัก บักห่าหย่ำฉี่มึงเอ้ย เอาอ้าย บ้านเจ้าเฮ็ดของหวานบ่ใส่น้ำตาลติ เจ้าคือเว้าแนวนี้ ไปฟังเขาเว้าแหน่เป็นหยัง บัดห่าเขามีแนวดีๆ เว้าสู่ฟังน่ะ บ่ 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 พวกนายทุนมันนี่ตั๋วให้เฮาเฮ็ดนั่นเฮ็ดนี่ให้มันตัวนั้น อ้าย แล้วยามใดเจ้าสิรวยคือเพิ่นจักเทื่อ อ้ายหมาน เฮาสองคนก็คบกันมาดนแล้วเด้อ้าย น้องก็อยากให้อ้ายมาขอมาหมั้นไว้แล้วเด้อ้าย อีพ่อกับอีแม่น่ะ ลาวก็เอานำแค่ 300,000 เท่านั้นล่ะ พร 300,000 อ้ายสิเอาเงินมาแต่ไส อ้ายบ่ทันมี ถ้าขายข้าวปีหน้าก่อนได้บ่ อ้ายก็เว้าจั่งซี้ทุกเทื่อนั่นล่ะ เฮ็ดนาเฮ็ดนา ยามใดข้าวมันสิขายได้ราคาจักเทื่อ คือบ่ไปเฮ็ดไร่อ้อยคือเขาพุ้น ขายได้ราคาดีกะด้อ ซุมื้อนี้น้องได้ไปกู้เงินดอกเขามาใช้แล้วเด้อ้าย สิให้น้องถ้าไปอีกมื้อใด นี่แหละครับ ความฮักของผม จั่งแม่นบ่หมานคัก ฮักกันมาบักหลายปี ค่าดองก็ยังบ่มีพอบาท บัดหากินนั่นนา คือหมานแม่มันแท้เหอ สาธุ เจ้าที่เจ้าฐาน ลูกหลานมาขอปูขอปลา ให้มันหมานแหน่เด้อ สาธุ บ่ว่าสิเป็นหาปูหาปลา ยิงนกยิงหนู ว่าแต่ได้ลงท่งลงท่า แม่นแล้วแลงโลด ว่าแต่เจ็บปวดแตก แม่นแล้วแลงโลด อยากกินหยังก็ได้กิน หมานบ่ หมานบ่ บักหมานกลับมาอีกแล้ว บัดผู้สาวนั่นนะ มันคือหายากแม่มันแท้เหอ มันสิเงียบ เทวดา โอ้โห กูบ่เข้าใจ ซุมปอบนี่มันเยี่ยวใส่นาเฮาอีกแล้ว กูก็บ่เข้าใจ มันจอดเยี่ยวทุกเทื่อเลย ที่มันขี่กายเนี่ย แกกแหลกแหน่จักหน่อย ว่าแล้วตัวว่า โอ้ย เบิ่งแล้ว เดี๋ยวสั่นแล้วเด้อ งมเลย งมเลย สั่นโลด สั่นโลด บักไหนอยากหาตำกู ปล่อยนี่นะ ยักษ์ก็จำไว้เด้อ ยักษ์กันแล้วจำไว้ดี ๆ ก็นี่ เดี๋ยวไว้นี่ ผมครับ มะนาวมันมี เปิดนิ่มๆ มึงดู เอา มาแล้ว หา เอานิ่มๆ ม่วนๆ มึงดู หา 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 เอาครับ มาแล้ว เดี๋ยว หา สิ มาเลย มาเลย าย ยาย เห็นซุมเล่นไฮโลแล่นมาทางนี้บ่ มาซ่างว่าแท้ บ่เห็น แม่มึงงมหอยนี่แหม ได้หลายบ่ล่ะยาย พอจน ขึ้นมานี่ ขึ้นมานี่ เจ้าอยู่เทิงน่ะ ทั้งสามคนน่ะเร็ว ได้แล้วหอย ไป ไปงมอยู่โรงพัก โอ้ บ่ได้กินกูดอก มันหอนบักห่าเอ้ย จับบ่ได้เจ้าเนาะบักห่าเนี่ย บักจอนนี่ โค้ยเสียง มือขวาคนสนิทของป๋าทอม คอยเก็บกวาดสิ่งสกปรก ลกหูลกตาให้ป๋าทอม ดูแลกิจการการเงิน จากสีเทาให้กลายเป็นขาวใส ขัดใจแม่ญิงถิ่ม ซั่วสมายหลีบักสันดานเนี่ย ที่ดินใต้น้ำมันยาก ได้เบิดนั่นล่ะ ราคาบ่เกี่ยง บ่เกี่ยง เปอร์เซ็นต์จัดให้อยู่แล้ว มันอัศจรรย์ มันอัศจรรย์อีหลี โรงน้ำตาลในฝันสิเกิดขึ้นแล้ว จอนนี่ มึงไปสืบที่ดินแปลงนั้นมา ก่อนบักเจ๊กเซ็งมันสิฮุบก่อน ครับนาย แม่ ขอเงินแหน่จัก 30,000 มึงสิเอาไปหยังเกาะ สิเอาไปเล่นไฮโล โอ้ย ขอซุมื้อกูก็ตายตั๊ว แต่ละมื้อมึงบ่ได้ขอหน่อยเด้อ กูสิเอาไสไปต่อทุนคันมึงขอแล้ว อุ้ย บัดยามเจ้าติดคุกอะนะ ก็มีแต่ข่อยนี่ตั๊วไปประกันตัวเจ้าแหม ขอส่ำนี้มันหน่อยโพด ปาดโธ่ บักสาดซั่ว มึงคือผลาญคักผลาญแน่แท้ เป็นแบบนี้กูสูนเลยเด้มึง ซั่วปานนี้ก็มีแต่ลูกก็ขอเงินซุมื้อซุเว็น มันบ่หาได้ง่ายๆเด้อเงินนี่เด้อ อุ้ย โพดแม่กูเอ้ย โอ้ย มึงด่าไผ มึงด่าไผ ฮะ มึงด่าผู้ใด มึงด่าผู้ใด แม่มึงเด้อนี่ แม่มึงเด้อนี่ นี่แหละครับ บักคำผาน เสี่ยวฮักเสี่ยวแพงของผมมาแต่น้อยเท่าใหญ่ เวียกงานอย่าไปเว้ากับมัน อาชีพหลักนั้นบ่สั่นกะแทง แม่แดงเอิ้นมันเซียน แม่เขียวเอิ้นมันบักผานเจ็ด ย้อนพ่อกับแม่มันไปเฮ็ดกันอยู่เทิงรถไถ ที่สำคัญ มันมีผู้สาวงามงาม ซื่ออีเน็ต เสียงมาอีกแล้วแม่นบ่ อมบ่อีโตอะ บักสาดซั่วเอ้ย เอ้า อีห่านี่แหม มึงไปเล่นหาสแต็กหยังบ่เคยได้จักเทื่อ สิเอาอีกเท่าใด 30,000 ต่อทุน เท่านี้ล่ะ ปลาแซ่บๆ เด้อย่า เอาเบ็ดไปสามหลัง ได้ปลาค่อใหญ่มาสามโต คันเอาไปหลายกว่านี้ แม่นกินบ่เบิด ขี้คุย กินบ่แซ่บติย่า มึงฮู้บ่ ซุมนั่นมันมาอีกแล้ว ซุมใดย่า นายทุนอ้อยติ มันสิมาตั๋วให้เฮาปลูกอ้อย ขายให้โรงน้ำตาลมันตั๊วนั่น แล้วมันสิขายปุ๋ยแพงๆ ให้เฮา ปุ๋ยเงินเซ็นน่ะ ที่นา ข้าวบ่มีราคา บ่มีเงินสดติย่า บักซาดซั่วเอ้ย บ่มีดอก มีแต่ขี้ดินให้มึงไปทำกิน คันกูตาย มึงบ่เฮ็ดกะห้อมฮั้วไว้ อย่าไปลอยขายเด้อ เอาไว้ให้ลูกให้หลานในอนาคต หามีครอบครัว ซานั่น พอเซามึงก็เซาเด้อ มึงสูบหาสะแตกหยังกะด้อกะเดี้ยแท้ กูปลูกไว้ถ้าใส่ต้มไก่ก็ไปเด็ดของกูมาสูบจนเมิด หัวนกเค้าของกูเหนียวๆ ก็ไปเด็ดของกูมาสูบเมิด จ่งไว้กูจักหน่อยแหน่ก็บ่ได้ ซ่างว่าแท้บัดนี้ ห่วย ย่า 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 เจ้าเป็นหยังย่า ย่า ย่าคือไปเลยแท้ย่า ย่า ย่า อย่าเพิ่งตายนะย่า ย่า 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 มาแล้วย่า ย่า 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 คือมาเป็นย่า ย่า อย่ามาเป็นหยังย่า เฮ้ย ย่า ย่า กูตายแล้ว ย่า ย่า วางมือเลยเด้อค่ะ คนต่อไปค่ะ ที่นาเท่าใดยาย 60 ไร่ สิเอาเท่าใดล่ะ 30,000 ก็พอดอก พอได้ค่าปุ๋ยค่ายา เอาเงินนำเสมียนข้างหลังเด้อ 40 ไร่ครับ สิเอาเท่าใด 10,000 จ้า ส่งให้ตรงมื้อเด้อ ห้ามเลท ครับผม เจ้าเด้ มีนาจักไฮ่ เนี่ยครับ โอ้ ที่งามเว้ย สิเอาเท่าใดล่ะ 300,000 ครับ สิเอาไปแต่งเมีย มันได้หลายกว่านี้อยู่เด้ ที่โตตรงนี้นะ มันสิพอบ่ เงินส่ำ 300,000 ไปหาแต่งลูกแต่งเมีย เลี้ยงแขกเลี้ยงคน แล้วแต่เถ้าแก่สิเห็นสมควรครับ ล้านหนึ่ง ให้หมอหนุ่มนี่ล้านหนึ่งเด้อ ทิ่มตาพุ่น ทิ่มตาพุ่นล่ะ เจ้ามาดูดิ มันดิ โอ้ย ผมโดนเนาะ ว่านี่ กูบ่เข้าใจ กูก็บ่เข้าใจคือกัน ตัวเดียวอีกต่างหาก ตัวเดียวโคโลก็ยังกล้ามาลามไปหน้าใหญ่ๆ ตีไปพร้อม เอาคันเดียวว่าเป็นงัวเป่าบักนั่นติค่ะ บักสองตัวนั่น ยืนหาสแต็กหยัง ฟ้าวทำไม ฟ้าวเอางัวมึงหนีทำไม หม่องนี่ ลูกน้องกูสิห้อมฮั้วแล้ว กูบ่เข้าใจ กูก็บ่เข้าใจคือกัน นาแม่กูแท้ๆ มาเอาแม่ มาเอางัวมึงหนีแท้แม่ เด็กน้อยกูสองคนนี่ มันสิฟ้าวอ้อมฮั้ว ตั้งแต่พู้น หม่องนี้ก็แม่น หม่องพุ้นก็แม่น เสยอีก ฟ้าวติ เอางัวออกไปจากนากูเดี๋ยวนี้ เออ เสยอีก มันขี้ใส่นากูได้นี่ เอาเจ้า ฟังเบิดแล้วมึงอ่ะ เฮ้ย มึงจกอ่ะ เอา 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 ไปเอา มันขวางขาเลยเด้ เฮ้ย อย่า อย่า เฮ้ย ขายมาแล้ว แลกกะแลก ขายกะขาย ตาต่อตา หาบต่อหาบ สอบต่อสอบ เหล้าต่อเหล้า เอาบ่ว่าจะเป็นด้านหน้า ด้านใน ด้านซ้าย ด้านขวาเด้อครับเด้อ ให้บริการเกียร์ของเฮามาแล้ว ป่นกุ้ง แซ่บอยู่ป่นกุ้ง แซ่บ แซ่บ เออ แซ่บดีแฮง ซื้อมาแต่ตลาดดอก เออ ป่นกุ้งอีสานเฮามันดีอยู่แล้วล่ะ เออ อยากบอกอยู่ เออ อุ้ย คำใหญ่ๆ บ่กล้ากินคำใหญ่ดอก พ่อ อยากอายผู้บ่าว เน็ต พ่อว่าเจ้ากากับบักคำผาน ห่วยพ่อ เน็ตกับไอ้คำผานฮักกันดีสิตาย โอ้ย มันมักมันหม่องใด เตี้ยกะเตี้ย หนวดเขาสั้นกว่าหมาน้อยบูปลาเขา อุ้ย เวียกงานการบ่ต่าง เล่นอย่างเดียว เท่นนี่ล่ะพ่อ อินดี้คัก ดีต่อใจ อุ้ย อันนั้นบ่ส่ำใด มันมักเล่นไพ่เล่นไฮโลนี่ติ มีเท่าใดมันก็ผลาญหมด แบบนี้บ่ไหว แบบนี้บ่ไหว ว่าจั่งใดบักโทนี่ เงินดอกกู กูให้โอกาสมึงหลายเทื่อแล้วนะ หรือมึงคาแต่ไปตัดอ้อยเลี้ยงช้างอยู่ซั่นติ หรือว่ามึงทำเป็นลืม โอ้ย ร้านมันก็ขายบ่ดีปานใดดอกหัวหน้า ช้างก็เสีย คนซอยก็บ่มี หน้าตากูบ่แม่นจ่าพนม เว้าแต่คำเก่า กูให้เวลามึงเดือนหน้า ถ้ามึงบ่จ่าย กูพังร้านมึงนะ ครับ ครับหัวหน้า ครับ มึงแนมหน้าลูกพี่กูหยัง กูอย่านะ อย่า อย่า มึงอย่ายึก มึงอย่ายึก ว่าจะไม่หัวซาแล้วนะ ไป จอด เมือ มึงอย่าให้กูกลับมาอีกเที่ยวนะ เดี๋ยวคือเก่านะ กูบ่เข้าใจ กูบ่เข้าใจ สดนั้นแซ่บหลาย ลูกชิ้น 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 ไปซื้อเอาพุ้น นี่ดอก กินคือเก่า โอ้ย ห่วยเว้ย มันเป็นเรื่องยากที่ทุกคนสิเข้าใจธุรกิจพวกมึง บักฉิบหาย บักบอดชาย บ่แม่นจั่งซั้นครับป๋า ผมสามารถอธิบายให้ป๋าเข้าใจได้ภายใน 1 นาทีเลยครับ มันเป็นแผนการตลาดแบบใหม่ ที่ผมปรับการทำงานให้ชาวบ้านทำงานได้แบบสะดวกเลยครับป๋า ทุกคนสามารถเฮ็ดงานอยู่บ้านได้ ถ้าเกิดขยันขยันเนี่ย ก็สามารถหาเงินได้เดือนละเป็นล้านๆเลยครับป๋า คนในหมู่บ้านจั่งใดก็ต้องสนใจในผลิตภัณฑ์ตัวนี้แน่นอนครับป๋า ว้า บักฉิบหาย คันมึงเฮ็ดธุรกิจแบบเนี้ย ชาวบ้านก็เอาเงินไปซื้อของมึงเบิดนั่นตั่ว ชาวบ้านสิเอาเงินไสมาซื้อปุ๋ยใส่อ้อยกูวะ กูก็เจ๊งบ้องเจ๊งกันตั่ว ป๋าก็ปล่อยกู้หลายๆตั่วครับ ให้ดอกเบี้ยต่ำๆ อ้อยไทบ้านไว้ อ้อยไว้ อ้อยไว้ บักซั่วเอ้ย แต่ซุมื้อนี่ หนี้เก่ายังสิทวงยากอยู่ มึงถามบักจอนนี่เบิ่ง แต่ว่าที่ผมมามื้อนี้ก็บ่มีหยังหลายครับป๋า ก็เพื่อเป็นการสร้างความภูมิฐานในธุรกิจ พอดีว่ารถคันเก่ามันเก่าแล้วแหมครับป๋า ผมว่าสิขอกู้เงินป๋าอีกจักก้อนได้บ่ครับ เนาะครับป๋า เพื่อความภูมิฐานในธุรกิจของเฮาครับป๋า บักชิบหาย สิ่งที่ผ่านมา อยากสิ สูได้ยินข่าวบ่ บักมานเนี่ย มันเอานาหญ้าแหม ไปจำไว้กับพ่อใหญ่เจ๊กเซ็ง เจ๊กดาก เจ๊กขี้หยังนั่นแหม มันได้เงินเป็นล้านตั๊ว หมานสมชื่ออีหลีเนาะ บักห่านี่ แม่นบ่จ่า แม่น เฮาคือบ่ชวนมากินเหล้านำแน่วะ ชวนแม่ อาจจะได้เหล้าขาวจักขวดหน่อยหนึ่ง เอ้ย มึงสิเอาหยังขวดน้อย กันยังว่ามันมีเงินเป็นล้าน 10 ลังพุ้นแล้ว กินในกี่แตก เหล้าขาวมันบ่มักตั๊ว มันมักซ่า โธ่ โธ่ แม่นบ่ครับผาน อีพ่อกับอีแม่น่ะ ลาวก็เอานำแค่ 300,000 เท่านั้นล่ะ 300,000 อ้ายสิเอาเงินมาแต่ไส อ้ายบ่ทันมี ถ้าขายข้าวปีหน้าก่อนได้บ่ อ้ายก็เว้าจังซี้ทุกเทื่อนั่นล่ะ เฮ็ดนาเฮ็ดนา ยามใดข้าวมันสิขายได้ราคาจักเทื่อ บ่ไปเฮ็ดไร่อ้อยคือเขาพุ้น ขายได้ราคาดีกะด้อ ขอ 300,000 ได้มาล้านหนึ่ง หมานคักเนาะกู ขอจักหวีดแหน่นะจ่า เฮ้ย ได้ข่าวว่ามึงเอานาไปจำได้เงินมาล้านหนึ่งแม่นบ่เพื่อน ฮะ แม่นบ่ เอ้า มึงคือฮู้ มึงฮู้จั่งใด เขาซ่ากันเบิดบ้าน สิเอาเงินไปแต่งเมียติเพื่อน อิจฉาเด้อว่าคนสิได้เมียนี่นะ ฮู้ดีคักเนาะมึง ไปเที่ยวตลาดกับกูบ่ รับรองหม่องนี้เจ๋ง เหล้าเบียร์ฟรี น้ำอัดลมก็มี สูบซ่าได้พร้อม ห่วย สร้างว่าแท้บัดนี้ บ่ว่าแล้ว ฉลองตั๊วเพื่อน ฉลองหยังวะ เอ้า มึงสิแต่งงานเนาะ อย่าลืมขอดเงินไปนำเด้อ เก็บไว้บ้านเสียเด้อมึง สวัสดีครับพ่อแม่พี่น้องครับ เฮามาสิมาเบิ่งสินค้าตัวนี้ หม่องนี้เป็นงานนวัตกรรมชิ้นใหม่ของโลกเลยครับพี่น้องครับ นี่ครับ ยาสมุนไพรฮากไม้ ชวนหมวยเป่าปี่กู่ ยาตัวนี้ครับพี่น้องครับ สิสามารถรักษาโรคได้สารพัดโรค พ่อใหญ่ พ่อใหญ่ปวดเมื่อยบ่ยามมื้อคืนยามมื้อแลง ปวดเมื่อยนะครับ เพราะยังเป็นเบาหวานความดันนำพร้อม แน่นอน อันนี้คือเรื่องปกติของผู้เฒ่าบ้านเฮา ยาย ส่วนใหญ่สิประสบปัญหากับมดลูกแม่นบ่ แม่นค่ะ มดลูก ยาย นั่นเห็นบ่ เป็นมดลูกหย่อน พ่อใหญ่ปวดเมื่อยบ่ตอนไปตัดอ้อยตัดหยัง ปวดคักแฮง ปวดเมื่อย แน่นอนว่าแต่ละคนสิมีโรคมีภัยเป็นของเจ้าของของไผของมัน เฮาสิมาขจัดโรคาพยาธินี่ จากยาตัวนี้ครับพี่น้องครับ ยาตัวนี้รักษาได้หลายโรค กินยาตัวนี้เข้าไปแล้ว ดีหลาย เป็นหยังคือดี เพราะว่ามีสมุนไพรเป็นร้อยชนิดอยู่ในนี้ กินแล้วสุขภาพดี ส่วนสำหรับแม่ญิงสิอกฟูลูกฟิต นี่หม่องมันสำคัญ เงินนี่ ตายไปแล้วเอาไปนำบ่ได้ดอกครับ แม่น สำหรับราคายาขวดนี้บ่ได้ถือว่าแพงเลย ถ้าเกิดแลกกับชีวิตของเฮา ขวดละ 2,000 บาท แต่เดี๋ยวก่อนครับพี่น้องครับ อย่าฟ้าวคิดหลายไปครับ ยาขวดนี้หากสมัครเป็นสมาชิกแล้ว ซื้อมื้อนี้สองขวด 2,000 บาท ตกขวดละพัน ตกขวดละพันนะครับ และถ้าเกิดพี่น้องกินแล้วดี กินแล้วอยู่ดีมีแฮง แนะนำบอกต่อ สิได้ราคาหัวละ 900 บาทในการสมัครสมาชิก ได้ เออ ได้อีก สมมุติว่าแม่ใหญ่หามาล้านคน แม่ใหญ่สิได้ 900 ล้านพุ้นเด้ บ่แม่นธรรมดาเด้ครับ สิเอาเงินไปไว้ไส 900 ล้าน ผู้ใดสมัคร 10 นาทีนี่ ผมให้อีกขวดหนึ่งเป็นสามขวดเลยก็แล้วไป เอา เว้าคำว่ารวยพร้อมกันกับผมเด้อ สามเทื่อ เอามา เอา รวย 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 แทง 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 มักหยัง มักหยัง เจ้ามือเก่ง ต่อเด้อ เจ้ามือหมาน ยักแม่ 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 โอ้ย โอ้ย ห่าแดกดามึงเอ้ย 500 มึงสั่งเต็มที่เลยมื้อนี้ กูเลี้ยง เหลือ 500 สุดท้ายนี่ล่ะ พ่อค้า เอาเส้นหมี่ต้มยำพิเศษอีกตามหนึ่ง เดี๋ยวเลย จัดไป กักขี่รถ ตดได้ย่าง กูว่าแล้ว กูว่าแล้ว กูแทงต่ำออกสูง บ่ กูแทงสูงมันออกต่ำ ถ้ากูแทงต่ำมันบ่ออก 11 พุ้นบ่ โอ้ย ไฮโลขี้กากเอ้ย กูว่าแล้ว บ่อนนี่ตลอดเลย เป็นนำบ่หมานพวกมึงนั่นล่ะ มึงสิมาบอกหยัง อ้าว มึงถีบกูเฮ็ดหยัง อ้าว หน้ายากู เซ็งเว้ย เงินล้านหนึ่ง หายวับไปกับตา ร สิ่งที่อ้ายสิเว้าต่อไปนี้ อย่าเครียดให้อ้ายเด้อ น้องสิเครียดให้อ้ายเฮ็ดหยัง อ้ายไปเฮ็ดหยังมา พรฟังเด้อ อ้ายเอานาที่ย่าให้ ไปจำนำกับเจ๊ก ได้เงินมาล้านหนึ่ง แต่ตอนนี้ อ้ายเอาไปแทงไฮโลเบิดแล้ว อิหยังนะ อ้ายเอาไปเล่นไฮโลเบิดแล้ว ที่เว้ามานี่อ้ายเว้าเล่นแม่นบ่ อีหลี บ่ได้ตั๋ว อ้ายคือเป็นคนแบบนี้ อ้ายก็ฮู้ว่าน้องบ่มักการพนัน อ้ายบ่ฮักพรแม่นบ่ พรซังอ้าย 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 อย่ามายุ่งกับชีวิตพรอีก อ้ายสัญญา อ้ายสิฟ้าวหาเงินมาแต่งพร สาธุเด้อ ปู่สังกะสา ย่าสังกะสี และกะหรี่คาราโอเกะ ถ้าสิ่งศักดิ์สิทธิ์มีจริง ก็ขอให้ลูกหลานได้กลับมารวย ภายใน 5 มื้อ 10 มื้อแหน่เด้อ สาธุ ซ่าติ สวัสดีครับ คุณมีความหวังอยากได้อะไรในชีวิตไหมครับ ถ้าคุณอยากได้ เราจะมาสร้างประวัติศาสตร์นี้ไปพร้อมๆกัน เราจะรวยไปพร้อมๆกันครับ รวย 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 เราจะรวยครับ รวย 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 ทุกคนเคยล้มเหลวในชีวิตมา ขอได้บ่ครับว่าห้ามล้มเลิก แต่ถ้าเฮานั่งอยู่ในออฟฟิศเฮ็ดงานประจำ มองขึ้นไปข้างบนก็เจอแต่เพดาน ออกไปข้างนอกอาคารติล่ะครับ ท่านสิเจอแรงบันดาลใจ และชีวิตท่านก็สิมีแต่อิสรภาพ แบบที่บ่มีเพดานมาปิดกั้น ต่อไปนี้พวกเจ้าสิบ่แม่นลูกจ้าง พวกเจ้าสิเป็นเจ้าของธุรกิจเอง เปิดใจรับเอาความรวยและธุรกิจใหม่ที่กำลังจะเกิดขึ้นกับตัวพวกเจ้า ด้วยระบบเครือข่ายที่เกิดขึ้นอย่างเพอร์เฟกต์จากนักคิดและนักธุรกิจ MLM นี่แหละครับ สิมาซอยให้เฮามีอิสรภาพทางการเงิน และมีเงินบ่ขาดตีนขาดมือ ออกไปข้างนอกกัน ออกไปข้างนอกกัน ปิดการขายแล้วเฮาสิรวยไปพร้อมๆ กัน รวย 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 เอาไป สวัสดีครับ สวัสดีครับ สวัสดี สวัสดีค่ะ พอดีมีสินค้ามานำเสนอครับพ่อ สินค้ามาหยังล่ะคะ โอ้ย แม่บ่เอาดอก แม่กินแต่น้ำฝน บ่แม่นครับ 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 บ่ได้มาขายเครื่องกรองน้ำ เออ มาขายอันใด มาขายแม่นหยังน้อบัดนี้ มื้อนี้มียาดีมานำเสนอ ได้ข่าวว่าเจ็บออดๆ แอดๆ ซั่นดอกหวา แม่นยาอีหยังล่ะจ้า ที่สิเอามาเสนอขายให้นั่นน่ะ ยาฮากไม้เพิ่มพลัง ชวนหมวยเป่าปี่กู มีส่วนประกอบจากฮากไม้นานาชนิด ซ่อยให้ร่างกายแข็งแรง แก้ปวดเมื่อย วิงเวียนหอบหืด บ่ว่าสิเป็นเก๊าท์ เอ็นเด้าเข่าเปี้ยง เบาหวาน ริดสีดวงดาก ความดันโลหิตสูง อัลไซเมอร์ อัมพฤกษ์อัมพาต กระดูกพรุน ปวดข้อ ข้อเสื่อม บำรุงสายตา เป็นต้อหินต้อกระจก ปวดแขน ปวดขา ผิวพรรณเต่งตึง อกฟู รูฟิต ท่านสิกลับมาเป็นสาวอีกครั้ง บ่แม่นแค่สิได้แค่สุขภาพดี แต่เฮาสิรวยไปพร้อมกัน รวย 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 เดือนเดียวได้เดือนละเป็นล้านเด้แม่ นอนอยู่ซื่อๆ สบาย คันบอกต่อนี่ ได้ค่าแนะนำคนละ 900 เลย ว้าย สิบ่ตายเวียติล่ะ โอ้ ราคาเท่าไหร่ล่ะฮะ ขายบ่แพงครับ ขวดละ 1,500 ว้า ย แม่แฮ่งอึดเงิน แม่บ่มีเงินดอก ขวดละ 1,500 บ่ได้ เท่ากับเท่านี้แล้ว ก็สิเอาหยังมาซื้อ แพงก็ดอก แต่เงินเดือนก็ 600 หนึ่งเนาะ บ่สนบ่แม่ บ่เอาดอก ซุมต้มซุมตุ๋นนี่ ข่อยฮู้แล้ว นี่บ้านผู้ใหญ่บ้านอยู่ทางหลังเฮือนข่อยนี่ เจ้าสิไปไสก็ไปเด้อ มาแล้ว มาแล้ว เอา สวัสดีครับ สวัสดีครับ มีสินค้ามานำเสนอครับอ้าย เสนอหยัง เขาถ่ายหนังอยู่นี่ เอา เอา อย่าไปทางนั้น อย่าไปทางนั้น โอ้ย ผัวเฮ้ย เอ็กซเรย์ โล 3 ซีน 33.6 คัท 1 เทค 4 ซีนต่อไปให้เฮียนไปวะ เฮียนเมย์หน่อย เฮียนเมย์หน่อย ซีนต่อไปเฮียนเมย์หน่อย จากไปเว้านำผู้เฒ่า ไปล่อตัวผู้เฒ่า ล่อตัวผู้เฒ่า เฮียนเมย์หน่อย ย้าย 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 มูฟ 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 เฮียนเมย์หน่อย เฮียนเมย์หน่อย เอา ย้าย ย้ายเลย ย้ายเลย บักสองบักนั้นไปใช้แล้วมั้งหั่นน่ะ ฉากเป็น 3.5 เมื่อกี้ฉากอะไร แล่นมาได้ละ แล่นมาพุ่นแล้ว เปิดเมตรให้กูก็ได้ กูเยี่ยวดาว กูเยี่ยวดาว ได้เพี้ยน พลัง ขยับเมตร เห็นบ่ เออ กูแน่นอนบ่ได้เพี้ยน เอ้า ตามสบาย แล้ว สวัสดีครับน้อง ครับลูกพี่ อ้ายมีสินค้าตัวใหม่มานำเสนอ สนใจอยู่บ่ สินค้าหยังล่ะลูกพี่ เป็นยาฮากไม้เพิ่มพลัง มันเป็นจั่งใดแน่ล่ะ มีรายได้อยู่บ่ รายได้ดีเยี่ยม หลายปานใดล่ะลูกพี่ โอ้ หลายแฮง สนใจบ่น้อง เดือนเป็นล้านพุ้นเด้ คันมีรายได้เดือนเป็นล้าน สิถือกระเป๋าย่างอ้อมบ้านหาสิแตกหยังวะ มึงคิดคือกูบ่ บักเคน กูบ่เข้าใจว่ะ ฟังเบิ่งจักหน่อยก็ได้ดอกอาว มันเป็นแผนการตลาดแบบใหม่ นั่งอยู่บ้านซื่อๆ ก็ได้เงิน ลงทุนหลักพัน แต่ได้กลับมาเป็นล้าน คุย ก็ได้เป็นล้านปานนั้น สูคือบ่นอนตีดากใส่พัดลมอยู่เฮือนพุ้น แม่นความมัน แผนใดเสี่ยว ที่มันลงคลองบ่ ซุ่มขี้กระเตือก มันเมากาว กูว่าแล้ว บอกดีๆ เด้อ ถือพลังกูดิ ปล่อยพลังให้มัน เอ้อ ไปเลย เออ เดี๋ยวเถอะ ถ้าลูกว่าขึ้นสวรรค์ได้ กูบ่ต้องไปบวชเด้อเนี่ยกู โดนแม่งกาวแล้วเว้ย แม่นความมึงวะ มึงว่าศาสนาใดสูงที่สุดวะ ศาสนาพุทธ ผิด อิสลาม ผิด ศาสนาใดวะ ศาสนาคริสต์ เป็นหยัง มึงบ่เคยเห็นป้ายพระเยซูบ่ ติดสูงอยู่เทิงเสาไฟพุ้น เติม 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 สมองมึงบ่แล่นเลย เอา ตรงไป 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 ตรงไปเด้อ สู้เฮ็ดหยังกันวะ คือม่วนแท้วะ ครับ สวัสดีครับ หัวหน้า ครูบา จ่า หมอ เสี่ยว คุณลูกค้าครับ แม่นหยังของสูอีก บักหมาน บักคำผาน คือแต่งตัวหล่อแท้ สูสิมาขายตรงติ ซุมขี้กระตือก บ่แม่นจั่งซั้นหมอ เฮามีธุรกิจใหม่มานำเสนอ เป็นยาฮากไม้ เจ็บหัวปวดแอว เอ็นเข่าเปี้ยง เอ็นเด้าเสีย กินเข้าไปแล้วน่ะ มันสิหนุ่มมาอีก 4-5 ปีเลยหมอ ลองเบิ่งบ่ เอา เสี่ยว เจ้าบอกก่อน เอานะ เอานะ เอา บ่ เฮ็ดงานอยู่ เอาเลยหมอ เอาเลย นำกันนะ กินบ่ได้ ก็ยังว่าบอกเดียวห้วย ก็ยังว่ากูบ่กิน เหล้าเข้าปาก ความยากก็บ่มี เป็นนำมึงนั่นแหละ เป็นนำกูจั่งใด กูบอกแล้ว ว่าจะไปกินนำเขา เจ๊กเซ็ง จากมาเฟียนายฮ้อยธรรมดาผู้หนึ่ง กลายมาเป็นเถ้าแก่โรงสีได้ ภายในบ่กี่ปี ด้วยความหัวหมอของลาว โฉนดที่ดินของไทบ้าน แทบสิอยู่ในมือของลาวหมด บ่เว้นแม้กระทั่ง โฉนดที่นา 100 ไร่ของย่าข้อย บักใดโทรมาวะ ฮัลโหล เจ๊กเซ็งบ่ ครับ เป็นจั่งใด ส่ำนี้แล้วเรื่องที่เฮาว่าจั่งใด บ้านโนนดากลิงนั่นแหม ป๋าทอม ที่ตรงนั้นน่ะมันเป็นเขตของผม ผมดูแลไทบ้านอยู่ ที่สำคัญที่สุดอ่ะ พวกเขามั่นใจในตัวผม มันยังคือคุยกันบ่แล้วบ่จบจักเทื่อ มีหยังที่ผมอยากได้แล้วผมบ่ได้ ถ้าป๋าสิเว้าแบบนั้น ก็ต้องใช้ความสามารถกันเองแล้วล่ะครับ ตลาดข้าวมันสวยงามกว่าตลาดอ้อยแน่นอน อ้าว แบบนี้ เว้าแบบนี้มันต้องฮู้กัน เพี้ยน งัวเฮาคืองามแท้วะ ใช่เพี้ยน งามที่สุดเลย เพราะว่าเฮาเลี้ยงแบบออร์แกนิกเด้ แม่น แม่นที่สุดล่ะ สวัสดีครับ หยุด Shut up มึงบ่ต้องมาพูด พวกกูรู้เบิดละ เซา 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 พวกกูน่ะ รวยกว่าพ่อมึงพุ้น พวกกูบ่อยากปากเฉย ๆ แม่น เงินหว่านใส่หี หีกะอ้า เงินหว่านใส่หญ้า หญ้ากะตาย แม่น เอาบ่ มึง กูสิสอนจิตวิทยาชั้นสูงให้ รับรอง มึงบ่ต้องไปย่างเว้ายากปากเปียกนำคน แม่น ภาษาไดมอนด์ โกลด์ ซิลเวอร์ สตาร์ เข็มกัดเพชร เข็มกัดดากหยังของมึงน่ะ หมู่กูเนี่ย มีเม็ดหน่วยยำใส่ส่ำขี้เกิ้งพู้นน่ะ แม่น ซูเปอร์ฮีโร่ที่แท้จริงน่ะ เขาต้องให้เฮ็ดให้คนปรบมือได้ทั่วโลก ด้วยความฮัก บ่แม่นคาแต่ย่างโชว์กล้ามดากอยู่เทิงเวทีพุ้น มันบ่ใช่ แม่น มึงสนใจเข้าคอร์สนำหมู่กูบ่ สมัครตอนนี้ รับฟรีผลิตภัณฑ์จากทางเราหนึ่งกระป๋อง ไม่ เป็นนำมึงหั่นล่ะ โอ้ย สิได้กลับบ่บ้านเนี่ย เบิ่งเบี้ย กูสิโบกให้เบิ่ง ปาด ปาด ตะเว็นบ่ทันได้ตกดิน นกน้อยบ่ทันได้บินกลับรัง อีกาบ่ทันได้เอิ้นสั่ง น้องนางบ่ทันได้อาบน้ำ กะซ่าง กะซ่าง อ้ายสิไปหาเด้อ หาผู้สาวที่คิดฮอด หาคนที่อยากกอดนักหนา นัดพ้อกันอยู่ศาลา อ้ายเต็มใจไปถ้าไปคอย สิโดนกะซ่าง อ้ายสิไปหา ฟ้าวอาบน้ำออกมา ปะแป้งหอมๆ เด้อ ยิ้มเปิ้นๆ มาเด้อ สิพาไปเที่ยวของโถง อยากได้เสื้อโตไหม อยากได้กางเกงใน หรือว่าอยากได้กล้องโป อยากได้น้ำหอมมาดม หรืออยากได้พัดลมเอาไว้มาเป่ายามนอน โอเค โอเค นี่แม่งามก่อน ฮักเดียวใจเดียวบ่มีหลอกหลอน คือใจอ้ายฮักเจ้าบ่มีถอดถอน บ่ได้กินบ่ได้นอน ย้อนคือพอแต่นา ครับนายครับ ตอนนี้ ครับ จัดการมันเลย โอเคครับ รู้เรื่องครับ เก็บมันเลยนี่ ได้ครับ ได้ครับ โอเคครับนายครับ ครับผม ครับ มึงจื่อบ่ สุดลงคาหม่อง สมองบ่อาจสั่งการ เตรียมใจสักครั้ง หัวหน้า เหล้าขาวโบก น้ำ สารคาม น้ำบ่ต้อง เดี๋ยวท้องเสีย วงใดร้องเพลงเนี่ย คือม่วนแท้ วงศิลา อีกจักโบกแหน่หัวหน้า เอามีอีกจักโบกดูหัวหน้า น้องเคยอกหักอยู่บ่ ผู้สาวอ้ายสิแต่งงานแล้ว อ้ายก็เว้าจังซี้ทุกเทื่อนั่นล่ะ เฮ็ดนาเฮ็ดนา ยามใดข้าวมันสิขายได้ราคาจักเทื่อ ซุมื้อนี้น้องได้ไปกู้เงินดอกเขามาใช้แล้วเด้อ้าย แถม แต่ยามใด ไปฮักกันแต่ยามใด ภาพบาดตาบาดใจ เฮ็ดให้อ้ายเกือบตาย เฮ็ดคือฮักกันมาโดน คือจั่งคนที่ฮักกันหลาย แถมยังอ้ายจับได้ ไอ้หมาน คันกูตาย มึงบ่เฮ็ดก็อ้อมฮั้วไว้ อย่าไปลอยขายเด้อ เอาขี้สันบ่เฮ็ดใจ ผิดแนวใดคือเฮ็ดกันแบบนี้ กูอยากตาย กูอยากตาย เอา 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 เฮ้ย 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 หมาน เฮ็ดหยังกัน ใจเย็น อย่า อย่าเฮ็ด เฮ็ด เซา เซา อย่าเฮ็ดเด้อ นี่ นี่ กูบ่มีอาวุธ กูบ่มีอาวุธ มึงใจเย็นหมาน มึงไปเจอกู มึงฟังกูก่อนนี่ เซา เซา อย่าไปเฮ็ด หมาน เซา อย่าไปเฮ็ด อย่าไปเฮ็ด ใจเย็น กูอยากตายหมอ ตายยัง มึงใจเย็น ใจเย็นก่อนนี่ มึงเห็นบ่ข้างล่างนั่น เต้นม่วนกรุบกรุบกรุบอยู่นั่น มึงเห็นบ่ แขนก็บ่มีนั่น เขายังมีความสุข มึงนี่ครบ 32 ประการ มึงคือเศร้าอยากตายแท้ มึงพากูไปถามลาวดู เออ ไป สิพาไปถาม อันพ่อใหญ่ พ่อใหญ่ ไปถามเจ้าคักๆ แหน่ เจ้าคือเต้นมีความสุขแท้ นี่หมู่ผมนี่ ครบ 32 ประการ เมื่อกี้มันเกือบฆ่าตัวตาย บัดเจ้านั่นนะ บ่มีแขน บ่มีหยังเลยนี่ เจ้าคือเต้นมีความสุขคักแท้ เต้นม่วนแม่งได๋ มดแดงกัดหำกูจะตาย มาเกากูได้เป็นหยัง หาผัวเอ้ย กูนี่หัวแม่งยังมาเกาอ่ะ กูได้เป็นหยัง ตอนผมเป็นเด็กน้อย แม่นั้นคอยฟูมฟักผมมา ในวันที่เขายัดเยียดความตายให้แม่ผม ผมเสียใจบ่ต่างหยังกับเมอโซ อุกอังใจ แค้นในใจ ที่แม่ผมเป็นเบาหวาน จากน้ำตาลของทุนนิยม อีแม่เอ้ย มื้อนี้ผมพร้อมแล้ว ที่จะล้างแค้นให้เจ้า โรงน้ำตาลในฝัน ผมสิให้พวกมันกินน้ำตาลแทนข้าว จอนนี่ มึงไปเอาโฉนดที่ดินแปลง 100 ไร่กับบักแจ็คเซ็งมาให้กูเดี๋ยวนี้ แล้วก็เมี้ยนมันให้เบิดลงสี อย่าให้มันเหลือรอดแม้แต่คนเดียว มันถึงเวลาของกูแล้ว เอ้า คนตัวนั้น เฮ้ย แจ็คแสง เอา เอา ลาวเป็นหยังน่ะ ไปเบิ่งลาวดู เอา ก็เบิ่งไป เอา ลาวเป็นหยังวะ เป็นหยังนี่ ลุก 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 โอ้ย มัน โอ้ย บ่ได้เห็นลาววะ เอา ลาวเป็นหยังนี่ ไปครับ ผาน แจ็คแสงตายแล้ววะ ฮะ แจ็คแสงตายแล้ว เอา เอา ตายดิ เขาบอกจอห์นนี่ต้นไหม เอา มาเมี้ยนศพมันแหน่ อยู่นาพ่อใหญ่มา ปะ เงิน อาด รวยแล้ว ผาน รวยแล้ว ซ่าติ รวยคัก ปาด รวยแล้วเฮ้ย รวยแล้ว รวย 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 รวยแล้ว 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 กูว่ามันต้องหมายไว้วะ สอบข้าวหลายปานนี้เดี๋ยวมันสิหลง MAN หมาน and COMPANY คำพานี่ คืออันใดนี่ เอ้า คือมีคำพันนี่ คำพันนี่ แม่นบ่ แม่นตั่ว บ่แม่นจั่งใด นั่น เห็นอีแนนบ่ อีแนนไปเมืองนอกกลับมา แนนนี่ เห็นพ่อใหญ่จอนบ่ ไปเป็นตำรวจกลับมา จอนนี่ กูนี่ คำพันนี่ ซ่างว่าแท้ เอ้า อีหลีแหล้วเนาะ หมานแอนด์คำพันนี่ เนี่ย บัดหมานคือบ่มีนี่ซั่น บ่ได้ ชื่อมึงบ่เหมาะ ต้องชื่อกูผู้เดียว โอ้ย มึงสิเปิดไฟหาสิแตกติ มาลักของคนนี่ โอ้ย กูเลี้ยวบ่เห็นงูเนี่ย โอ้ย มึงลืมแล้วติ ว่าเป็นยอดมนุษย์เอ็กซ์เมนดี โอ้ย เขาสามารถมองเห็นในความมืดได้เว้ย เออว่ะ ไปสอบเดียวนี่ละ พี่ได้หลายป๋องอยู่ดอก กูคิดว่า เอ้า มึงก็สิเอาหน่อยเด้อ เอ้า มึงบ่เคยได้ยินสายัณห์ลาวเว้าติ รักน้อยๆ แต่รักนานๆ ไปไปไป รวย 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 ฉิบหายแล้วเฮา ว่าสิรวย ความซวยก็บังเกิด มึงอย่าปากแข็ง มึงอย่าฮู้ดี แหลง มึงมานี่ดู เอิ้นผมติหัวหน้า เออ มึงมานี่ มึงยิงมัน ยิง แหลง มึงเคยยิงคนบ่แหลง สองบักนี้มันแสบ ปากมันแข็ง มันลวดลาย เอาสมองมันเลย บักจอด เฮาคนบ้านเดียวกันเด้ ตัวกับอ้ายก็เป็นไทพี่น้องกัน อย่าเฮ็ดอ้ายเด้อ อย่าเฮ็ดนะจอด อ้ายบ่ฮู้เรื่องเด้จอด อย่าเฮ็ดอ้าย พวกมึงมันแสบ แสบบ่ถืกที่ถืกเวลา อ้ายย้านแล้วจอด จอด จอด พวกอ้ายขอละ คันมันบ่บอกก็ยิงมันเลย มึงก็คิดเห็นแต่เก่านะ ค่อยๆ เหนี่ยวไก มันคือหน้าที่ของเฮา มันบ่ได้คือหน้าแม่มึงดอก มึงลืมแล้วติว่าเขาจ้างเฮามาเฮ็ดหยัง เฮาเฮ็ดงานหยัง ยิงทำไม บักสมองแกบ เล็งใส่สมองมัน ให้ทะลุออกปาก ยิง แหลง อย่าเฮ็ด อย่าเฮ็ดอ้ายแหลง ยิง กูบอกให้ยิง ยิงมัน อันนั้นบ่บอก ยิงมัน เฮาคนบ้านเดียวกันเด้ กูบอกให้ยิง พ่อกับแม่มึงก็เป็นไทพี่น้องกับอ้ายเด้แหลง อย่าเฮ็ดอ้าย ยอมแล้ว ยอมแล้ว ข้อยบอกแล้ว ข้อยบอกแล้ว กระเป๋าบ่ได้อยู่นำข้อย กระเป๋ากูอยู่ไส อยู่ในเล้าครับ อยู่นะ มึงอย่าปากดี มึงอย่าตั๋วกู ผมบ่ได้ตั๋วครับ อยู่ในเล้า เล้าอยู่ไส เล้าย่าผมครับ ผมสิไปหามาให้อยู่ครับ อย่าเฮ็ดผม คันมึงตั๋วกู พวกมึงบ่ต้องอยู่เป็นคน บักสันดานหมา ผาน บ่เห็นว่าผาน มึงหาเบิ่งดียัง บ่มี จอด จัดการมัน เอาฟ้าวยิง เอาฟ้าวยิง ข้อยฮู้แล้ว ว่ากระเป๋ามันอยู่นำไผ มันต้องอยู่นำบักทีเค สองสิงเก่า ประจำหมู่บ้านแน่นอน ขอเวลาอีกข้อยมื้อหนึ่ง เดี๋ยวข้อยสินำมาให้ กูให้เวลามึง 24 ชั่วโมง มึงนำหากระเป๋ากูคืนมาให้ได้ บ่ซั้นมึงตาย ไป เอา สูอย่ามาเล่นลิ้นกับลูกพี่กูทีหลัง จำไว้ เป็นนำมึง เป็นนำกูอีหยัง คันมึงบ่ไปเล่นเบิดอะ มันสิเป็นจั่งซี้บ่ กูเป็นนำมึงนั่นแหละ พากูไปขายตรงเอง มึงเสียหยังกู กูสิแก้เสี้ยงให้มึง ไป พากูไปนำหากระเป๋าใหม่เขา มันจะตายแท้ละเพื่อน หาขวางเอ้ย ขัวไผ ขัวกูนี่แหละ 7 58 59 โอ้ย มาหลบ เอาเฮ้ย พวกเขากูไปไว้ไส บักไหนลักเขากู กูบ่รู้เรื่อง เว้าดีๆ โอ้ย อย่ามาหาเกาหากูลอยๆ นะ กูฟ้องกลับดี แม่นพวกสูนี่ละ กูบ่เคยลักของเขาจักเทื่อ คันบ่จำเป็นน่ะ มึงอย่าสิมาเว้า ซุมสูน่ะไปลักเขาในเล้ากูหลายเทื่อแล้ว กูบ่อยากเว้าซื่อ ๆ เจ้ มึงปล่อยพลังใส่มันเลย อย่าไปเจรจากับซุมนี้ พลังควบคุมแล้ว ไปแสงเลย แสงกูตี บาดนี้สูสิบอกไป ว่าสูลักเขากูไปขายให้ไผ กูขายให้พ่อใหญ่โฮม บ้านโนนขี้กิ่งแล้ว แม่น บ้านที่มีลูกสาวผู้งามๆ ล่ะ เย้ เจ็บหลายบ่วะเพื่อน ถามหาพ่อมึงบ่ มันก็เจ็บคือเก่าล่ะเพื่อน เฮาต้องบ่เจ็บเด้ เพราะว่าเฮาเป็นยอดมนุษย์ เอ้ย ก็เติม เติม โอ้ พ่อเห็นเขามันบ่งาม พ่อก็เลยแลกเกือหมดสอบไปว่างั้น ห่วย ซ่างว่าแท้ ข้อยสิไปนำหาไสบาด แม่ใหญ่ แม่ใหญ่เห็นรถเกียร์ผ่านมาทางพี้อยู่บ่ครับ มาอยู่วังหนึ่งหั่นค่ะ มาเติมน้ำมันบ่ มาเติมน้ำมัน เขาว่าสิไปทางไหนล่ะ วังใดๆ นั่นว่าสิไปทางพี้ ทางไหนครับ ทางสามหมอเนี่ย นใดเสี่ยว มื้ออื่นเช้าเฮาตายแท้ จักเฮาสิไปนำหาเกียร์แลกเกียร์ขายอยู่บ้านใดแล้ว หนัก ย้อนมึงล่ะบักผานเจ็ด เอ้า แล้วมึงสิมาโทษแต่กูผู้เดียวได้จั่งใด ย้อนมึงแหละมันซั่ว เหล้าบ่ล็อกอะ บักควาย เป็นนำมึงล่ะ เงินขายนากูก็เบิด เมียก็บ่ได้แต่ง แถมยังสิมาถืกเขาฆ่าถิ่มอีก บักส้นตีน ปาดโธ่ มึงขึ้นเสียงกับกูติ เป็นหยัง มึงว่ากูสิย้านมึงบ่ มึงสิเอาบ่ มาเลย มึงอยากตายบ่ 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 มึงตายบ่ เอา เอาบ่ เอา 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 มึงมา มา มา โอ้ย เอาจั่งใด ฮะ โอ้ย เอากูติ ผานไว้เยอะ กูผานไว้เยอะ กูผานไว้เยอะ แบบนี้กูผานไว้เยอะ เอาบ่ล่ะ ตีวะ ตีวะ มึงตายไหม เอา เอา เอาไป ไป มึงตีกูบ่ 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 ไป เดี๋ยวยังไง กล้ายิงกูติ ผาน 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 บักผานเจ็ด มึงจะเป็นหยัง ผาน ผานหมอ กูบ่ได้ตั้งใจยิงมึง ผานเจ็ดลุกขึ้น มึง คันแม่นแก๊บกูแตกนะ มึงตาย บักผานเจ็ด ใช่ สมดู มาหาคำกูนะ ทำบ่ได้ติ บ่ได้แล้ว มึงเฮ็ดผิดแล้ว มึงสิมาค้ำกูเสย ต้องค้ำจักหน่อย มันเป็นหยัง ย้อนมึงหั่นล่ะ อ้าว มึงคือบอกจั่งซี้ บักจอนนี่ มึงอยู่ไสนี่ อยู่นาพ่อใหญ่โฮมครับป๋า ยามใดมึงสิเอากระเป๋ามาให้กู มึงสิให้กูถ่าโดนคักแท้ ลูกอีห่านี่แหม ได้กระเป๋าแล้วเมี้ยนมาเลยเด้อ อย่าให้มันยากฮอดกู ครับนาย สังคมจั่งหมู่สู แม่นสิรวยล้นฟ้า ขี่ฮอมากูก็บ่งึด ถ้ามึงยังกล้าภูมิใจในสิ่งที่มึงเฮ็ดอยู่ มึงก็ใช้ชีวิตอยู่กับสังคมจอมปลอมของมึงต่อไปโลด เอาบ่ พวกกูสิสอนจิตวิทยาชั้นสูงให้ ตาย รวยเอ้ย การดังอยู่เทิงเวทีพุ้น อยู่กับป๋า ป๋าสิพารวย กูให้มึงมาเท่าใดแล้ว กูอยากให้มึงเฮ็ดหยัง มึงก็ต้องเฮ็ด รวย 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 เอ้า ลูกอีห่านี่แหม มึงเมาหยังมานี่ มึงคิดจั่งใดมาแนปืนใส่กู ฮีโร่ของแท้ ต้องจัดการเหล่าร้ายให้สิ้นซาก โอ้ย หนี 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 ไปอาบน้ำกัน จะค่อยมาเว้านำกู อยากเป็นฮีโร่ของแท้ ต้องจัดการเหล่าร้ายให้หมดโลก มึงสิยิงกูติ มึงกล้าบ่ ลูกอีห่านี่ เอาติล่ะ มึงสิกล้ายิงกู มึงสิมาแนปืนใส่กูติ มึงกล้าบ่ กูคือศูนย์เลยนี่ อยากเป็นฮีโร่ของแท้ ต้องจัดการเหล่าร้ายให้สิ้นซาก ตาย แผนใดเสี่ยว เฮาสิหากระเป๋าใดไปคืนบักจอนนี่วะ กูย้านว่าหม่อมกระเป๋ายาฮากไม้อยู่ กูลำบากมึง ไปไม่ได้แล้ว ไม่มาเลย เอ้า เอ้า สองบักนี่มันเฮ็ดหยังนี่เฮ้ย มางานเฮ็ดกูติ อะโธ่ เจ้าขโมย เจ้าขโมย ไปทางหัวมันไปนะ ใส่กระเป๋ากู คำพัน กระเป๋ามาแม่ กระเป๋าครับหัวหน้า เงินกูครบบ่ ครบเบิดซุบาทเลยครับ มึงจื่อไว้ ยิงมันเลยบ่หัวหน้า เมี้ยนมัน เนี่ย มึงจื่อบ่ มึงมานี่มา มันคือความแค้น และตราบาปที่ฝังในใจพวกเฮาตลอดมา สมบัติที่รุ่นพ่อรุ่นแม่เฮาสร้างมา สิบ่ยอมให้ไผมาเหยียบย่ำ เอารัด เอาเปรียบ และอย่าให้หมู่ข้อยได้สูญ แค่บ่ปาก บ่แม่นว่าสิยอมเบิดซุอย่าง ชาวนาก็มีหัวใจ ตราบใดที่เฮายังบ่ได้รับความเป็นธรรม เฮาก็สิสู้ต่อไป เอา กูให้ อ่ะ ของแถมเล็กๆ น้อยๆ คือดีแท้วะ โฉนดนาย่ากู บักทีกับบักเช่ ผม ร้อยตำรวจเอกปลอมตัวมา ครับผม หมายมาแล้ว ๆ แล้ว ผมบ่เคยหมานเลย บ่เคยหมานแม้แต่ครั้งเดียว ทุกอย่างมันคือภาพลวงตา เรื่องผู้สาวผมก็บ่เคยหมาน แต่เขาตั๋วหล่อตลอด ก็ย้อนว่าฮักเขาหลาย เฮ็ดจังซี่จังเข้าใจบ่ อ้ายมักคนแฮง เฮ็ดจังซี่ ลุ้นซะก่อน ไผสิไปคือบักพรานเจ็ด ซั่วปานใดอีเน็ตก็มัก จักมักมันหม่องใด แต่ก็ซ่างเถาะครับ จังใดมันก็คือเสี่ยวฮักผู้เดียวของผม คันมันได้ดี ผมก็ดีใจนำมัน แต่คันมันซั่ว ผมคือสิได้ซั่วนำมันล่ะครับ ฝากบอกลาวแหน่เด้อ ว่าเน็ตยังฮักลาวคือเก่า แต่ตอนนี้ ผมกำลังซึ้งในรสพระธรรม บ่รู้ว่าสิสึกตอนใด ในวันที่ชาวบ้านมีความสุข ได้ที่นากลับคืน มันเหมือนฝันใหม่ และจุดเริ่มต้นใหม่ดีๆ ของไทบ้านเฮา หลวงพี่ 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 เอ้า มัน เสี่ยว สิบวชเป็นเจ้าบ้านเลยบ่ หลวงพี่ สึกเถาะ ผมบ่มีหมู่เที่ยว หลวงพี่ หมอ จ่า เสี่ยว มันได้เวลาของเฮาแล้วเด้ ไปลุยภาคสองกัน Man and Company, Man, Man and Company, Man and Company, Man, Man and Company, Man and Company, Man, Man and Company. ผู้บ่าวไทบ้าน Man and Company, Man and Company, Man, Man and Company, Man and Company, Man, Man and Company, Man and Company, Man, Man and Company. ผู้บ่าวไทบ้าน Man and Company. มีหลายอย่างมันเฮามันเปลี่ยนไป สังคมไทบ้านลางคนยังเปลี่ยนใจ ตั้งแต่หลายบ้านนั้นเริ่มมีไวไฟ ทุกๆอย่างมันก็ง่ายเพียงแค่กดไลค์ ซุมื้อมันทันสมัยไปหลายด้าน มีระบบทุนนิยมอยู่ในหมู่บ้าน มาหากินนำคนบ้านนอกที่ว่ากระจอกว่าซ่าน โตแทนผู้บ่าวไทบ้านเลยลุกมาต่อต้าน ตอนแรกกูคิดว่าสิบ่ฮู้ซะ กับเรื่องที่เบิ่งแล้วมันบ่ค่อยสิเป็นตา บ่อยากสิเว้ากับซุมพ่อกำกา สูคือมาเฮ็ดให้กูมาเซ็งคักแน่เธอ ผู้บ่าวไทบ้าน Man and Company.